싶대잖아. 오늘 조심해. 나와. 그래? 옷 좀 이뻐 여보. 코코야, 이리 와요. 그거 가져왔어. 내가 이거 다 먹었어. 차로 좀 살자. 갖다 놓고 먹어. 나는 안 먹어. 여보, 그게 어디 있는데? 뭐? 토치? 어디? 그런 걸로 한다고? 이걸 돌려서 돌리면 가스가 나오기 시작하거든 이렇게. 어. 그다음에 총 쏘듯이 딱 하면 불이 탁 붙어. 응. 칙 하면 저기 밑에다가 대고 칙 하면 돼. 그거 너무 위험한. 밑에다가 이렇게 하라고? 먼저 하고. 돌려놓은 상태야? 아니 눌러. 총 쏴.
반대쪽에도 해야 돼? 잘하네. 반대쪽에도 해야 돼? 아니? 그냥 밑에만 됐어 이제. 아니 더 안 해도 되긴 하는데. 응. 해. 아니 이쪽에다가. 총 먼저 쏴. 좀 더 가까이 가야지. 왜냐하면 이 안에 아까는 이 안에 게 바로 닿았거든. 여보 근데 왜? 응? 봐봐. 뭐 안에 들어있는 거 맞아? 아니야. 안에 뭐 없어? 번개탄 같은 거? 이제. 우와. 악공이 다시 내려와도 돼? 악공아, 너 여기 있어. 이리 와. 여보, 이거는 뭐? 아 그건 이따가. 이따가? 여보 제대로 붙었어. 불멍해. 그래. 공 앉아. 그렇지. 아공아 빨리 불멍해 너. 야 의무야 빨리. 아니, 악공은 그냥 돌아다니라 해. 너 가. 여보, 내가 좀 까줄래? 오빠야, 너 불은 안 무섭나 봐? 신기하네. 그래도 이게 안전하게 이게 다 움직이고 그러는데 왜? 막 하나도 안 뜨거워 여기. 또 더운데? 어? 너무 더운데? 더? 어. 와, 그럼 이거 여기- 좀 줄여줄까? 여기 전기장판도 있어. 여기 따뜻해서 여기서 잘 수도 있겠다. 그치? 너무 좋은데? 아이, 어디 가냐고. 잘도 댕기네. 토깽이처럼. 저기서 좀 자라고. 피곤하잖아. 응? 아, 재수. 아니, 지금 장작 아직 한참 남았어. 고시원 팔고 이거 하자 그래. 여기 하루에 여기 내가 평일에도 거의 20만 원 하는 거잖아. 이달 말이면 다음 달 말이. 근데 우리 아무래도 창문 때문에 좀 더 딜레이 되는 것 같고, 남은주가 그거 얘기해줬어. 실외기, 에어컨 실외기 할 때 방 번호 다 써달라 그래. 여름에 개고생했대 자기. 빨리 데려와지 솔직히. 진짜? 우리는 그거 몰래 에어컨 사장님이 그냥 뚫어버렸대. 뚜껑아, 계란 좀 꺼내봐봐. 이거 되게 좋다. 나이스. 어? 왜?
계란 터져 날라갔어. 거봐, 내 그럴 줄 알았어. 계란이 터져가지고 노른자가 터져서 나 빨리 계란 빼. 계란 어디 먹어? 아유, 노른자 터져 나갔어? 맛있어, 커피. 응. 방에 가야지 잘 것 같아. 맛있네.